ஸ்ரீசைலேசதயா பாத்திரம் தெய்வத்யாகி குணார்ணவம் யதீந்திர பிரபணம் வந்தே ரம்யஜா மாதரம் முனிம் லக்ஷ்மி நாதகுமாரம் தாம் நாதயாமுனமச்சமாம் அஸ்மதாச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் யோனிச்சமச்சித பதாம் புஜயுக்மருக்ம வியாமோக தத்தது தராணி சுடாய மீனே அஸ்மத் குரோஹ பகவதோச்சுதயைக சிந்தோஹ ராமானுஜிச்சிதரமே சரணம் பிரபஜ்யே மாதா பிதா யுவதயஸ்தனயா விபூதி சர்வம் ஜதேவன் யமேன வரம் வயானாம் ஆத்யஷ்டினக் குலபதேரும் குடா விராமம் ஸ்ரீமத் பதஞ்சை வளம் படமாமி மூர்த்தரான் பூதம் சதஸ்ய மகதாத்மே பட்டநாத ஸ்ரீபக்தி சார குலசேகர யோகிவாகான் பக்தான் ஹிரேனு பரகால யதேந்திர மிஸ்ரான் ஸ்ரீமத் பரான் குஷமரம் படதோத்மி நித்யம் ஜிதேந்திர குதபாஷ்யார்த்தாய த்வியாக்ஷாயேன தரிசிதாஹ வரம் சுதர்சனார்யந்தம் வந்தே குரகுலாதிபம் வரதம் துரதாத்ரீசம் ஸ்ரீநிதிம் கருணாநிதிம் சரண்யம் சரணம் யாமி பிரதாப்தி ஹரம் ஹரிம் பகிரந்தமச்சேவி ஜோதிர் வந்தே சுதர்சனம் ஏனாவியாஹத சங்கல்பம் வஸ்து லக்ஷ்மீதரம் விது சம்யஞ்ஞாய கலாபேன மகதா பாரதேன சா உபபிரம்மித வேதாய நமோ வியாசாய விஷ்ணவே தஸ்மை ராமானுஜாரியாய நம பரமயோகினே யஸ்துசிஸ்மிருசூத்ராணாமந்தர்ஜரமசீசமத் வந்தே அம்பரதாரியந்தம் வத்சாது ஜனபூஷணம் பாஷ்யாமிருத பிரதானாத்ய சஞ்சீவயதிமாமபி சபஜ்ய பிரணவாக்காரம் பாஷ்யம் ரங்கமிவாபரம் பலஸ்ய பிரம்மணோ எத்திர சேஷித்தம் சுதமீட்சதே பிராச்சியம் யுத்தஞ்சிருத்தம் லக்ஷ்மீதரம் பிரபஜ்யேகம் துஷ்டம் ஸ்ரீரங்கதாமணி பிரமாணம் ச பிரமேயம் ச பிரமாதாரச்ச சாத்விகாஹ வயந்துட்ச பிதாரிஷ்டா சகதர்வத்ர சர்வதா அவிஸ்துதாஸ்துகம்பீரா ராமானுஜமுனேர்கிரஹ தர்சயந்து பிரசாதேன ஸ்வம் பாவமசிரம் திருடம் ஸ்ரீரங்கே சாஜ்ஞயா லப்தம் வியாததோஜ்ஞம் சுதரிசனம் வாட்டா விஜயன புத்திரம் பாக்ஷபக்திரச்சூசுதம் தற்பயுக்தைச்சயோஜிதஹ சௌகரியாய புத்சூனாம் சங்கலைய பிரகாசிதே கக்குருத்துரம் வேத்தி பாஷ்யார்த்தம் தம் திருதையே குதி ஆத்யை காகணிக்கை வேஷானுபேட்சியா பாஷ்யவித்தமயி பாஷ்யம் சேர்ந்தயம் விட்டுமதிரி அச்சான வாசாந்தகா காம்பீயானம் ரஷ்டவியஸ்தமீஸ்வரஸ்வஜனப்பிரத்யக்ஷரூபோதுஷாம் தத்வாசகவ சம்யக் பிரசீதம் துனஹ வாடூரான்வய சம்பவம் புதமனிம் ஸ்ரீரங்க சூரியஸ்துதம் ஸ்ரீ ஸ்ரீவாதிதரணாத்யத்வந்த சேவாரதம் ஸ்ரீராமானுஜதிசிகேந்திரகருணாலப்தப்ரபோதோஜ்வலம் ஸ்ரீமந்தம் சடகோபதேசிகமஹோ சேவே கிருபாம் போனிதிம் கன்யாபரணி சஞ்ஜாதம் வாதூர குலபூஷணம் ஸ்ரீரங்க ஆரிய குரு புத்திரம் சடகோபமஹம் தஜே அஸ்மத் குருப்யோ நம அகில புவன ஜன்மஸ்தேம பங்காதிலீலே வினத விபத பூதவிராத ரட்சைக வீட்சே சுதிசிரசி விதீப்தே பிரம்மணி ஸ்ரீனிவாசே பௌதமாபரஸ்மின் சேமுஷீ பக்தி ரூபா பாராசரியவச்சுதாம பரிஷத்துப்தாப்தி மஜ்ஜோத்ருதாம் சம்சாராத்தி விதீபன வியபகத பிராணாத்ம சஞ்சீவனே பூர்வாச்சாரிய சுரட்சிதாம் பகுமதி வியாகாத தூரஸ்திதாம் ஆனை காந்தி அக்ஷரை சுமனசோ பௌமா பிபந்தந்தஹன் அஸ்மத் குருப்யோ நமஹன் சின்னமரம் செக்கினத்துகா ரெண்டவ அதிகரணம் மனக்கு சமசாகிகரணம் அனு செப்தாம் அண்டே மனக்கு பரமாத்மனு உபாசிச்சாலி தானிக்கு మరి శరీరం కావాలన్నాం, శరీరం రసము అన్నాం, ఇంద్రియాలు గుర్రాలు అన్నాం, మనస్సు పగ్గము అన్నాం, బుద్ధి సారథి అన్నాం. ఇలా శరీర పదాన్ని రసంగా రూపకంగా చెప్పాం కాబట్టి అవ్యక్త శబ్దంతో శరీరం చెప్పబడింది కదా. మరి శరీరం అంటే ప్రధానమే కదా, అది అవ్యక్తమే కదా. ఆ ప్రధానానికే ఇక్కడ
మనకు వివరణ ఉంది కదా అని శంకర్ చెప్పారు. సమాధానము చెప్పుకున్నాం. ఇక్కడ కార్యమైనటువంటి శరీరాన్ని మనం ప్రత్యేకించి చెప్పలేదు కాబట్టి కారణం ప్రధానమైనటువంటిది కారణము అని చెప్పుకున్నాం. మరి కార్యం శరీరమైతే కారణం ప్రధానమవుతుంది కదా, అందువల్ల ప్రధానమైనటువంటి కారణాన్ని తీసుకోవాలా? పరమాత్మ కూడా బహుశ్యాం ప్రజాయేయ అని చాలా రకాలుగా తాను సృష్టించబడతానని చెప్పి తేజస్సును జలాన్ని భూమిని సృష్టించాడు అని చెప్తాం. మరి ఈ మూడు ప్రధానమే కదా. తేజవ వర్ణ ప్రకరణం అక్కడ చెప్తాం. మరి దాన్ని ప్రధానంగా చెప్పినప్పుడు ప్రకృతి ప్రధానంగా వచ్చినట్టే కదా. తమ వాక్యాలను మనం జాగ్రత్తగా పరిశీలిస్తే మరి ప్రధానం చెప్పారా, పరమాత్మను చెప్పారా, ప్రకృతిని చెప్పారా అనే వికల్పం ఇక్కడ మనకు తమ వాక్యాల వల్ల బోధపడుతుంది కాబట్టి అందులోని విషయాన్ని విచారం చేస్తూ ఇప్పుడు ప్రథమం ప్రధానమైనటువంటిది ప్రామాణికం కాదు అని మీరు రచించు ఇతర శృతి ప్రమాణాలతోటి మనకు ఇక్కడ చెమసాధికరణం చెప్తారు. ఇది సంగతి అంటాం. అంటే ఆనుమానికరణం తరువాత చెమసాధికరణం ఎందుకు చెప్పాలో దీన్ని సంగతి అంటాం. అత్రాపి సంతసిద్ధ ప్రక్రియ నిరస్యతే. ఈ చెమసాధికరణంలో కూడా తంత్రసిద్ధమైనటువంటి ప్రధానం అంటే ప్రకృతికి ఉండేటువంటి ప్రాధాన్యాన్ని నిరసిస్తారు. ఈ అధికరణం కూడా ప్రకృతి ప్రాధాన్య నిరాశకమే. నా బ్రహ్మాత్మకానాం ప్రకృతి మహత్ అహంకారాదీనాం స్వరూపం శృతి స్మృతిభ్యాం బ్రహ్మాత్మకానాం తేషాం ప్రతిపాదన. ఎందుకంటే ప్రకృతి మహత్తు అహంకారం అనేటువంటివి ఇవి బ్రహ్మాత్మకములే. అంటే ఇవి బ్రహ్మకు శరీరాలు, వీటికి బ్రహ్మ ఆత్మ. అందువల్ల బ్రహ్మ ఆత్మగా ఉండేటువంటి ప్రకృతి మహద అహంకారాలను ఇక్కడ ప్రధానంగా చెప్పలేదు, వాటి స్వరూపాన్ని ఇక్కడ ప్రధానంగా చెప్పలేదు. శృతి స్మృతులతోటి వాటికి కూడా ఆత్మ పరబ్రహ్మే అనే విషయమే ఇక్కడ బోధించారు. వీరన్న ప్రకృతి మహత్తత్వము అహంకారము ఆ మూడు కూడా పరమాత్మకు శరీరాలే, వాటికి కూడా ఆత్మ పరమాత్మే అనే విషయం మనకు అన్ని వేదాలలో ప్రతిపాదించబడినది. యథా ఆసర్వణికా దీయతే. ఇక్కడ అధర్వ వేదం వారు చెప్తారు, ప్రత్యేకించి వికారజనని అజ్ఞాం అష్టరూపాం అజాం ధ్రువాం జాయతే అధ్యాసితాతేన కన్యతే ప్రేర్యతే పునః సూయతే పురుషార్థం చ తేనైవ అధిష్ఠిత జగత్ గౌః అనాద్యంతవతి సా జనిత్రీ భూతభావని సితాసితా చ రక్తా చ సర్వ సర్వకామదుఃఖాదిపో ఇవంచేనాం అవిషమాం
अविज्ञाताः कुमारकाः एकस्तु प्योते देवः स्वच्छन्दात्र वचानुगम् जानक्रियाभ्याम् भगवान् भुङ्क्तेऽसौ प्रथमम् विभुः सर्वसाधारणीम् दोग्ध्रीम् पीड्यमानान्तु यज्ञभिः चतुर्विंशति सङ्ख्याकम् अव्यक्तम् व्यक्तमुच्यते. గర్భోపరి అంటాం దీన్ని, గర్భోపనిషత్తు అని చెప్తాం. ఇది అథర్వణ వేదంలో చెప్తారు. ఇది ప్రకృతి ప్రధానంగా బోధించబడిందిగా చెప్తాం. ఇందులో వాడి మాట ఇదంతా ప్రకృతి వైభవమే. వికార జననీ అజ్ఞాం, వికారాన్ని కలిగించేది ప్రకృతి కదా, అది జడం, దాని జ్ఞానం ఉండదు. అందువల్ల అజ్ఞ అది అక్షరూప. మనం చెప్పుకున్న భూమి, ఆపహ, అనలహ, వాయు, కం, మనహ, బుద్ధి, అహంకార అనేటువంటి అక్షరూపాలతో ఉంటుంది. అజ దానికి కూడా పుట్టుక లేదు, అది ధ్రువమైనటువంటిది. అలాంటి ధ్యాయతే అధ్యాసితాసేనా, అలాంటి దాన్ని అధ్యయనం చేస్తే తేన సన్యసే ప్రియతే పునః, ఆ ప్రకృతి విస్తరింపజేస్తుంది, ప్రేరియతే ప్రేరేపింపజేస్తుంది, సూయతే సృష్టిస్తుంది, పురుషార్థాలను సృష్టిస్తుంది, అందులో తానే అనిశ్చింతబడి ఉంటుంది, జగత్తంతా అందులోనే ఉంటుంది. ఈ ప్రకృతి ఒక గోవులాగా ఆద్యంతములు లేనిదిగా, అన్నిటినీ సృష్టించేదిగా, జరిగే వాటిని జరగబోయే వాటిని ఏర్పరిచేదిగా, శితాశిత సత్వరజస్తమో గుణాలు కలదిగా, శిత అసిత రక్త, తెరుపు అంటే సత్వం, నలుపు అంటే తమస్సు, ఎరుపు రజస్సు, ఇలా మూడు గుణాలు కలది. సర్వకామదుగా అన్ని కోరిన వాటిని ప్రసాదించేది. వివంచేనాం అవిషమాం, సమానంగా ఉన్నటువంటి దీన్ని కుమారకుడు అంటే న్యాయంగా ప్రకృతి ఉపాసకుడు, పరమాత్మను తెలియని వారు ఈ ప్రకృతిని ఉపాసన చేస్తారు, ఆస్వాదిస్తారు. ఏకస్తు మివతే దేవ స్వచ్ఛంద వశానుగం, పరమాత్మ అతను తన ఇచ్ఛానుసారంగా ప్రవర్తిస్తాడు. ఇక్కడ పరమాత్మ వశంలో ఈ ప్రకృతి ఉంటుంది. ధ్యాన క్రియతోటి, ధ్యానము దొరికేతోటి భగవంతుణ్ణి అనుభవించాలి. ప్రథమం విపు సర్వసాధారణీం దోగ్ధ్రీం, ఈ ప్రకృతి అందరికీ సాధారణము. ఇది దోగ్ధ్రి, అన్ని కామలను ఫలితాలను ఇచ్చేది. పీడియమానాంతు యజ్ఞభిని, యజ్ఞం చేసేవారు జ్యోతిష్కోమ జ్యోతిష్కోమేన స్వర్గకామోయుగేత, స్వర్గం కావాలి అంటే జ్యోతిష్కమ్మ యాగం, ఏదో పశుమాల దేత పశువు కావాలంటే ఒక యాగం, పుత్రులు కావాలంటే ఇంకొక యాగం, భార్య కావాలంటే మరొక యాగం. ఇలా ప్రకృతి నుండి ఎన్ని పొందుతున్నారో మనం ఈనాడు సైన్సుతో పొందే ఫలితాలన్నీ ఇదంతా ప్రకృతి ఆరాధనే కదా. ప్రకృతిని తొమ్ముతున్నా కొద్ది మీకు లభిస్తూనే ఉంటాయి. నిన్న దొరికింది, రేపు ఇంకోటి దొరుకుతుంది. మొదలు ఎక్కడో ఉండేటువంటి దూరశ్రవణం అంటే రేడియో అన్నాం, తర్వాత దూరదర్శనం అన్నాం, తర్వాత దూర భాషణం అన్నాం,
ఇలా క్రమక్రమంగా వెళుతున్నాం. ఇదంతా ఎక్కడ ప్రకృతిలోనే ఉంది. సైంటిస్టులు మరొకరు తమ కృషితో కనిపెట్టారు అంటారు. కనిపెట్టారు అంటే కనిపెట్టారు, చూసి మన ముందర పెట్టారు. అందులో ఉన్నదాన్ని వాళ్ళు మొదలు చూశారు, తర్వాత మనకు చూపారు. వారు కొత్తగా సృష్టించలేదు. దూరదర్శనం, దూర శ్రవణం, దూర భాషణం అనే దాన్ని సైంటిస్టులు కొత్తగా సృష్టించలేదు. ఆ శక్తి ప్రకృతిలో ఉంది. అందులో దాగున్న దాన్ని బయటికి తీశారు. ఇలా మీరు తవ్వుతూ ఉండండి. భూమిని తవ్వితే నీరు వస్తుంది, మరికా తవ్వితే బొగ్గు వస్తుంది, ఇంకా తవ్వితే లోహం వస్తుంది, ఇనుము వస్తుంది, మరీ బాగా తవ్వితే బంగారం వస్తుంది, ఇంకా తవ్వితే రత్నాలు వస్తాయి, ఇంకా తవ్వితే వజ్రాలు వస్తాయి. ఇలా తవ్వుతూ వెళ్ళండి. అవి సంపదలు. అది కాక ఆ ప్రకృతిలో కొన్ని పదార్థాలను కలిపితే ఒక శక్తి వస్తుంది. నీటి వేగాన్ని జాగ్రత్తగా ఉపయోగిస్తే విద్యుత్తు వస్తుంది. ఎందుకంటే అగ్నేరాపహ, జలం పుట్టింది అగ్ని నుంచే. అందువల్ల జలంలో అగ్ని ఉంది. తపస్సు చేయాలి, పరిశోధన చేయాలి. ఇలా నీటిలో అగ్ని ఉంది అంటే విద్యుత్తు. నీటిలోనైనా నీటి నుంచి వచ్చినటువంటి పంట గడ్డి ఉందే, గడ్డి వల్ల విద్యుత్తు రాదా? తవుడు వల్ల విద్యుత్తు రాదా? భూమి యొక్క నురువు అంటాం, అందులో నుండి విద్యుత్తు రాదా? ఇలా తవ్వుతూ వెళ్ళండి. ఎంత తవ్వితే అంత మీకు లభిస్తుంది. అందుకే సర్వసాధారణీం దోగ్ధ్రీం క్రీడ్యమానాంతు యజ్వపిహి. ఇక్కడ యజ్వ యజ్ఞం చేసేవారు ఉంటే ఫలితాన్ని కోరేవారు ఈ గోవును క్రీడించుకుంటూ తమకు కావలసిన పాలను పొందుతారు. మనకు ఈ విషయమే పురాణాల్లో పుసి చక్రవర్తి భూమిని గోవుగా చేసుకొని వారి వారిని దూడలుగా చేసుకొని ఆయా ఓడలను పరంగా పొందారు అంటారు. అన్నీ భూమిలోనే ఉన్నాయి. భూమిలో అంటే ప్రకృతిలో ఉన్నాయి. మనం ఇలా కూర్చుంటే కనపడవు, ప్రయత్నం చెయ్యాలి, పరిశోధన చెయ్యాలి. ఒక విధంగా వారు చెప్పినట్టు పీడించాలి. ప్రకృతిని పీడిస్తే ఒక్కొక్కటి లభిస్తుంది. పాలు పిండితే కదా పాలు వచ్చేది, భూమిని తొమ్మితే కదా నీరు వచ్చేది, అగ్నిని మసిస్తే కదా అగ్ని వచ్చేది. ఇలా ప్రకృతిలో ఇవన్నీ ఉన్నాయి. అన్ని కామనలు మనకు ప్రకృతి ప్రసాదిస్తుంది. పితృవిహది సంఖ్యాకం అవ్యక్తం వ్యక్తం ఉచ్యతే. ఇది 24 సంఖ్య గలది. మనకు పంచభూతాలు, పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, పంచ తన్మాత్రలు అంటే విషయాలు, మహత్తత్వము
అహంకారము, మనస్సు, బుద్ధి అనేటువంటి 24 తత్వాలు. 25వ వాడు జీవుడు అంటారు. ఇలా 24 తత్వాలు ఉన్నటువంటి అవ్యక్తం, దీన్ని వ్యక్తం అని అంటారు. చెప్పి అత్ర ప్రకృత్యాదీనాం స్వరూపం అభిహితం. ఈ ఉపనిషత్తులో ప్రకృతి యొక్క స్వరూపాన్ని వివరించారు. యదాత్మక శాస్త్రైతే ప్రకృత్యాదయ, ప్రకృతి మరుగలవి ఎటువంటి స్వరూపాలు గలవో సహ పరమపురుషోపి తం సద్వీషకం ఇత్యాహు. పరమాత్మ అతను సద్వీషక, 26వ వాడిగా మాన్ని చెప్తున్నారు. సప్తవింశ అధాపరే మరికొందరు 27 అంటున్నారు. పురుషం నిర్గుణం సాంఖ్యం అధర్వ, సాంఖ్యంలో అధర్వ వేదంలో ఈ పురుషుణ్ణి నిర్గుణునిగా చెప్తారు అని. ప్రకృతిని పురుషుణ్ణి ప్రతిపాదించారు. ఇక అపరేచ ఆధారముని కాహ, మరికొందరు ఆధారమునికులు అష్టౌ ప్రకృతయ షోడశ వికారా. ప్రకృతులు 8, వికారాలు 16. చెప్పాను కదా, భూమి ఆపహ అలహ వాయు కమ్మన బుద్ధి అహంకార, ఇవి ఈ అష్ట ప్రకృతులు. ఇవి కాక మనకు జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, విషయాలు, మహత్తత్వము అనేటువంటి 16 ఉన్నాయే, అవి వికారాలు అని చెప్పారు. శ్వేతాక్షతరచ అందులో చెప్తారు, ఏవం ప్రకృతి పురుష ఈశ్వర స్వరూపం ఆమనంతి. ఆ ఉపనిషత్తులో ప్రకృతి, పురుషుడు, పరమాత్మ ఈ ముగ్గురి స్వరూపాన్ని వారు చెప్పారు. సంయుక్తమేకత క్షరమక్షరంచ వ్యక్తావ్యక్తం భరతే విధమీషా అనేచాత్మ బధ్యతే భోక్తృభావాత్ జ్ఞాత్వా దేవం ముచ్యతే సర్వపాశై అని చెప్పారు. ఇందులో క్షరము అక్షరము, వ్యక్తము అవ్యక్తము, ఈ రెండింటిని విశ్వమీశ భరతే పరమాత్మ దీన్ని ధరిస్తాడు. రెండోది ధరించేవాడు పరమాత్మ, శాసించేవాడు పరమాత్మ. ఇక ఆత్మ ఉండే జీవాత్మ అతను అనేక, శాసించేవాడు కాదు శాసించబడేవాడు. అతను బాధ్యతే ప్రకృతిలో బంధించబడతాడు. ఎందువల్ల? భోక్తృభావా, అనుభవిస్తున్నాను, అనుభవించాలి అనుకున్నందువల్ల బంధించబడతాడు. సంసార బంధానికి కారణం అనుభవం మీది ఆశ. నాకు ఈ అనుభవం కావాలి అనుకుంటే బంధించబడతాడు. ఈ ప్రకృతి నాకెందుకు? ఇది ఏనాటికైనా నశించేదే. ఎంత అనుభవించినా ఒకనాటికి ముగించేదే. ఒకనాటికి అయిపోయేది కాదు, ఏ ఒక్కటి సతతంగా ఉండేది కాదు. ఇలాంటిది నాకెందుకు అనుకున్నవాడు సంసారంలో బంధించబడడు. బాగా గుర్తుంచుకోవాలి, బడ్జెటే భోక్తృభావా, నేను భోక్తను అనుకోవటం వల్ల, అనుభవించకుండా కాదు, జాగ్రత్తగా వినాలి, నేను అనుభవించాలి
నేను అనుభవిస్తున్నాను అనుకోవటం వల్ల బంధించబడుతుంది. అనుభవించడం లేదు. న్యాయంగా ఆత్మ దేన్ని అనుభవించదు. ప్రకృతితో ఆత్మకు వాస్తవంగా సంబంధం లేదు. లేని సంబంధాన్ని ఉన్నది అనుకుంటుంది. తనది కాని దాన్ని తనది అనుకుంటుంది. తాను కాను దాన్ని తాను అనుకుంటుంది. అనుభవించలేని దాన్ని అనుభవించాలి అనుకుంటుంది. ఇలా అనుభవించాలనే భావనతోటే జీవుడు ప్రకృతిలో బంధించబడతాడు. బంధ్యతే ప్రోక్తు భావాత్ జ్ఞాత్వా దేవం ముచ్యతే సర్వపాపై. మరి వాడి గతేమిటి అంటే అలాంటి జీవుడు జ్ఞాత్వా దేవం పరమాత్మను తెలుసుకొని సర్వపాపై ముచ్యతే అన్ని బంధాల నుండి విడుదల కాబడతాడు. జ్ఞాజ్ఞౌ ద్వౌ అజౌ ఈశనీశౌ. జీవాత్మ పరమాత్మ ఇద్దరు అజుడే. ఇద్దరికి పుట్టుక లేదు. అయితే ఒకడు జ్ఞ ఒకడు అజ్ఞ. పరమాత్మ జ్ఞానము కలవాడు, జీవాత్మ జ్ఞానము లేనివాడు. ద్వౌ అజౌ ఇద్దరు పుట్టుక లేని వాళ్ళే. ఈశనీశవు ఒకడు ఈశుడు ఒకడు అనీశుడు. అంటే ఒకడు శాసకుడు ఇంకొకడు శాసించబడేవాడు. ఇలా మనకు ప్రత్యేకం చెప్తారు. అందులో జ్ఞాజ్ఞౌ ద్వౌ అజావీశనీశౌ అజాస్యక భోక్తృభోగార్థయుక్త. అందులో అజ అనేటువంటిది భోక్తృభోగ అర్థయుక్త. ప్రకృతి అనుభవించేవాడు అనుభవము, అనుభవించవలసిన పదార్థాలు ఈ మూడున్నాయి. అందులో మూడున్నాయి. మనం ఒక మూడు చెప్పుకున్నాం మొదలు. అలాగే ఇద్దరొక మూడు చెప్పుకున్నాం. ఉపాయము ఉపేయము ఉపేత అని చెప్పుకున్నాం. ఇక్కడ కూడా భోక్తృ భోగ అర్థం అని చెప్పుకున్నాం. అనుభవించేవాడు అనుభవము, అనుభవించవలసినవి అనే మూడు మనకిందులో ఉంటాయి. అనంతశ్చాత్మ విశ్వరూపోహి అకర్త. ఇతను అనంతుడు, సకల విశ్వరూపుడు. ఇతనికి కర్తృత్వం లేదు. స్వయం యదా విందతే బ్రహ్మ చైతత్. ఎవరు ఈ ప్రకృతి పురుషుడు పరమాత్మ అనేటువంటి మూడును తెలుసుకుంటాడు అతను పరమాత్మను పొందుతాడు. క్షరం ప్రధానం అమృతాక్షరం హర క్షరాత్మనౌ ఈశతే దేవైక. ఇందులో ప్రధానం క్షరము, అక్షరము అనేటువంటిది పరమాత్మ. ఇందులో క్షరాత్మానౌ ఈశతే దేవైక. పరమాత్మ ఒక్కడే శాసకుడు. తస్య అభిజానాత్ యోజనాత్ తత్వభావాత్ భూతస్య అంతే విశ్వమాయా నివృత్తి. అలాంటి ఆ పరమాత్మ యొక్క స్వరూపం తెలుసుకుంటే ధ్యానంతో యోగంతో అతన్ని పొందితే, తత్వభావాన్ని పొందితే అలాంటి వాడు విశ్వం విశ్వమాయాని వృత్తి ప్రపంచం యొక్క మాయాని వృత్తిని పొందుతాడు. అలాగే ఛందాంసి యజ్ఞ కృతవ వ్రతాని వేదములు యజ్ఞములు క్రతువులు అలాగే వ్రతములు భూతం భవ్యం జరిగింది జరగబోయేది జరుగుతున్నది యచ్చ దేవావదంతి. ఇదంతా ఎవరు చెప్తున్నారో అస్మాను మాయుసు చెప్పే పరమాత్మ వీటిని సృజిస్తాడు. అతను మాయి విశ్వమేతత్ మాయ అయిన పరమాత్మ ప్రపంచాన్ని సృష్టిస్తాడు. తస్మిన్ చాన్య మాయయాత నిరుద్ధ.
ఆ ప్రపంచంలో ఆ విశ్వంలో జీవుడు మాయతోటి బంధించబడతాడు. మాయ అంటే ప్రకృతి, మాయాంతో ప్రకృతి విద్ధి, విద్యా మాయినంతు మహేశ్వరం. మాయా అంటే ప్రకృతి, మాయీ అంటే మహేశ్వరుడు పరమాత్మ. తచ్చ అవయవ భూతైస్తూ వ్యాప్తం సర్వమిదం జగత్. ఆ పరమాత్మ యొక్క అవయవాలతోటే జగత్తంతా వ్యాపించి ఉంది, ఇదంతా వ్యాపించి ఉంది. ఇతే తథా ఉత్తరత్రాపి ప్రధాన క్షేత్రజ్ఞ పతి గుణేశ సంసార మోక్ష స్థితి బంధహేతు. ముందర కూడా ప్రధానము క్షేత్రజ్ఞుడు, క్షేత్రజ్ఞ పతి అంటే పరమాత్మ గుణేశుడంటాం, సంసారము మోక్షము స్థితి అనేటువంటి మూడి గురించి ఇక్కడ వివరంగా చెప్పారు. స్మృతి కూడా ప్రకృతి పురుషం చేయవ విజ్ఞనాది ఉపాధి. మన భగవద్గీతలో ప్రకృతి పురుషు అనేటువంటి వాళ్ళు ఇద్దరు అనాదిగా ఉంటారు, అలాగే విచారములు గుణములు ఇవన్నీ ప్రకృతి నుండే పుడతాయి. కార్యకారణ కర్తృత్వే హేతు ప్రకృతిరిచ్యతే. కారణ కార్య కర్తృత్వంలో ప్రకృతి హేతు అని చెప్తారు. పురుషుడు ఉపదుఃఖం యొక్క భోక్తకు అతడి హేతు అని చెప్తాడు. పురుషుడు ప్రకృతి స్థోపి భుక్తి ప్రకృతి జ్ఞానుగుణాన్. ప్రకృతిలో ఉన్న పురుషుడు ప్రకృతిలో వచ్చేటువంటి గుణాలను అనుభవిస్తాడు. కారణం గుణ సంగోష్ట, ఇది అనుభవించటానికి కారణం గుణముల ఎందు సంగతి. పురుషుడు గుణములతో సంగతి ఉన్నందువల్లనే వాటిని అనుభవిస్తాడు. దానివల్లనే సత్ అసత్యోని జన్మసు. అతను ఇన్ని రకాలుగా అందులో పుట్టి అనుభవించి మళ్ళీ మరణించి మళ్ళీ పుడుతుంటాడు. గుణాలు మూడు, సత్వం రజ తమః గుణ ప్రకృతి సంభవా. విభద్రంతి మహాబాహో దేహే దేహినమ వ్యయం. శరీరంలో ఆత్మను ప్రకృతి వల్ల పుట్టినటువంటి మూడు గుణాలు బంధిస్తాయి. కల్పక్షయంలో మళ్ళీ పునఃస్థాని కల్పాదం విశుజామి క్షయంలో ఇవన్నీ ఆయనలో కలుస్తాయి. మళ్ళీ సృష్టిలో ఇవన్నీ మళ్ళీ సృష్టించబడతాయి. ప్రకృతిని స్వామవష్కంఠ్య శ్రీజామి పునఃపున. నేను నా ప్రకృతిని ఆధారం చేసుకొని వీటిని మళ్ళీ మళ్ళీ సృష్టిస్తుంటాను. భూతగ్రామం ఇమం కృష్ణం అవశం ప్రకృతే రుచా. ఈ భూతగ్రామం ఉందే భూత సముదాయం, ఇది అవశం తన వశంలో ఉండదు, అలా నా వశంలో ఉంటుంది. ప్రకృతి వశాన్ని బట్టి వాటిని నేను సంపూర్ణంగా సృష్టిస్తాను, మళ్ళీ నేనే సంహరిస్తాను. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం. నేను అధ్యక్షునిగా ఉండి ప్రకృతిని నేను సృష్టింపజేస్తాను, అదే చరాచర జగత్తు అవుతుంది. చేతున అనేన కౌంటేయ జగద్ది పరివర్తటే. నాయన నేను సృష్టిస్తాను కాబట్టి ఈ కారణంతో ఈ జగత్తు విపరివర్తనం పుడుతుంది నిలుస్తుంది పోతుంది మళ్ళీ పుడుతుంది మళ్ళీ నిలుస్తుంది మళ్ళీ పోతుంది, సైకిలింగ్ అంట, ఇలా భ్రమణం చేస్తూ ఉంటుంది. తస్మాత్ అబ్రహ్మాత్మకత్వేన కమలకంత్ర సిద్ధ ప్రకృత్యాదయ నిరక్ష్యంతే. ఇలా శృతిలో స్మృతిలో ఇతిహాసంలో పురాణంలో అన్నీ చేసేవాడు పరమాత్మ, అధిష్టాత పరమాత్మ, శాసకుడు పరమాత్మ, సృష్టికర్త పరమాత్మ, రక్షించేవాడు పరమాత్మ, అనుభవింప చేసేవాడు పరమాత్మ అని స్పష్టంగా చెప్తున్నారు. కాబట్టి కపిలమంత చెప్పినటువంటి ప్రకృతి యొక్క ప్రాధాన్యం అక్కడ లేదు,
అందువల్ల ఈ ప్రమాణాలతోటి ప్రకృత్యాదయ నిరచ్యంతే, ప్రకృతి మరు అగల వాటి యొక్క నిరాశం చేస్తున్నాము. పరమాత్మే జగత్కర్త, పరమాత్మే సృష్టికర్త, పరమాత్మే రక్షకుడు, పరమాత్మే సంహర్త, పరమాత్మే వీటన్నిటికీ ఆత్మ, ఇవన్నీ పరమాత్మకు శరీరము. జీవాత్మ పొందవలసింది పరమాత్మనే, పొందే ఉపాయం ఉపాసనే, అంటే శరణాగతి అంటే భక్తే, భక్తే ఉపాయము. పొందవలసిన వాడు జీవాత్మ, పరమాత్మను పొందాలి. ఉపాయం ఉపాసన అనే చెప్పారు తప్ప ప్రకృతి ప్రాధాన్యం, ప్రకృతి సృష్టికర్త అని కాని, ప్రకృతి రక్షిస్తుందని కాని, ప్రకృతి సంహరిస్తుందని కాని చెప్పలేదు. ఇలా ఈ ప్రకరణంలో పరిపూర్ణంగా ప్రకృతిని నిరసించారు. ఇక చేసా ఉపనిషత్తుని తర్వాతి భాగాన్ని మళ్ళీ మనం, ఇవాళ సమయం అయిపోయింది కాబట్టి రేపు మళ్ళీ మనం అనుసంధానం చేద్దాం. ఇందులో ప్రకృతి పరమాత్మహీనంలో ఉండి జీవుడు ఆచరించేటువంటి కర్మ ఫలితాన్ని పరమాత్మ సంకల్పంతో మనకు అనుభవింపజేస్తారు. జీవుడు అనుభవించాలి అన్న ఒకే కోరికతోటి ప్రకృతిలో బంధించబడతాడు. కోరిక లేని వాణ్ణి ప్రకృతి బంధించదు. కోరిక ఎప్పుడుండదు? పరమాత్మ అంటే ఏమిటో తెలిస్తే ఉండదు. ఇంతకంటే మంచిది పరమాత్మ అయినప్పుడు ప్రకృతి ఇచ్చే భోగం తుచ్చం, అనిత్యం, అశాశ్వతం, అస్థిరం. పరమాత్మ ఇచ్చే ఆనందం శాశ్వతం, అనంతం, స్థిరం అని తెలిసినప్పుడు అస్థిరమైన ఆనందం పొందాలనుకుంటామా? అందువల్ల భోగాభిలాషే సంసార బంధానికి కారణము. దాన్ని వదిలిపెట్టి పరమాత్మ స్వరూపాన్ని తెలుసుకొని పరమాత్మను ఉపాసించి పరమాత్మను పొందటం అమృతత్వం అంటారు. తరువాతి భాగాన్ని రేపు మనం అనుసంధానం చేద్దాం. ఇవాళ సమయం అయిపోయింది కాబట్టి రేపటి శివసాధికరణం మనం రేపు అనుసంధానం చేద్దాం. జాగ్రత్తగా వినండి. ఇదంతా పురాణ ఇతిహాస విధానం లాగా మనం చెప్పుకుంటాం, ధర్మాన్ని బాగా చెప్తాం. మనకు రేపు ఎల్లుండిలో శివసాధికరణం ముగిస్తాం. తరువాత సంక్షోభ సంగ్రహాధికరణం అయి ఉంటుంది, దాన్ని అనుసంధానం చేద్దాం. శేషోవ సైన్యనాథోవ శ్రీపతిర్వేతి సాత్వికై వితర్క్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషిదాశుల సూరయే సౌమ్యగా మాతృమునయే శేషాంశాయాస్తు మంగళం. మంగళాశాసనపరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. కన్యాభరణి సంజాతం వాధూరకులభూషణం శ్రీరంగారియగురో పుత్రం శరగోపవహం భజే అస్మద్గురుభ్యో నమః. జయ శ్రీమన్నారాయణ.